సో నమస్తే అందరికీ, వెల్కమ్ బ్యాక్. ఎట్లున్నారు అందరూ? ఇది మన GT 650 అండ్ ఈరోజు మనం దీనికి చిన్నగా ఎగ్జాస్ట్ మోడిఫికేషన్ కోసం వెళ్తున్నాం అనమాట. చూపిస్తాం మీకు ముందర బట్ ఇప్పుడైతే వెళ్తున్నాం. అండ్ గోప్రో సెట్ చేసుకున్న హెల్మెట్కి అండ్ మైక్ కూడా కనెక్ట్ చేసిన. దిస్ ఈజ్ జస్ట్ ఆడియో చెక్. మీకు ఆడియో క్వాలిటీ ఎట్లా అనిపిస్తుంది అనేది కింద అయితే కామెంట్ చేయండి. బట్ ఇప్పటికైతే పోయి ఎగ్జాస్ట్ మార్చుకొని వద్దాం. నేను మీకు ఎగ్జాస్ట్ ఏది వేస్తున్నా ఏంది అనేది డ్రైవ్ చేస్తున్న టైంలో ఎక్స్ప్లెయిన్ చేస్తా. లెట్స్ గో. సో గైస్, ఇప్పుడైతే స్టార్ట్ అయిపోయినాం ఇంటి దగ్గర నుంచి. ఇక్కడ నుంచి అరౌండ్ 40-45 మినిట్స్ పడుతుంది. మనం ఉండేది ఓల్డ్ అల్వాల్ కాబట్టి ఇక్కడ నుంచి ఆరామ్సే 40-45 మినిట్స్ పడుతుంది ట్రాఫిక్లో. సో పోదాం. ఇంకా వెళ్తున్న టైంలో మధ్యలో మాట్లాడుతుంటాం మీతోటి. అండ్ యా, వీడియో క్వాలిటీ ఎలా అనిపిస్తుంది, ఆడియో క్వాలిటీ ఎట్లా అనిపిస్తుంది అనేది కింద అయితే కామెంట్ చేయండి అదనమాట. పోదాం ఇంకా. వచ్చి సో నేను ఈరోజు వీడియోలో నేను మీకు వై ఎగ్జాస్ట్ దాని గురించి చెప్తా. దిస్ ఈస్ కంప్లీట్లీ మై పర్సనల్ ఒపీనియన్. లైక్ నేను అనుకునే చెప్తున్నా మీకు ఈ వీడియోలో. అండ్ వేరే వాళ్ళు ఏమనుకుంటున్నారు అనే దాని గురించి మనకు సంబంధం లేదు. సో మార్కెట్లో దెర్ ఆర్ లాడ్ ఆఫ్ ఎగ్జాస్ట్ అంటే ఫస్ట్ థింగ్ ఏంటంటే ఎగ్జాస్ట్ దాని అర్థం సౌండ్ సిస్టమ్. సో సైలెన్సర్ అనుకోండి, మీకు సింపుల్ స్టైల్ చెప్పాలంటే సైలెన్సర్. సో సైలెన్సర్లు నార్మల్గా బండితోటి ఏవైతే ఇస్తారో వాటిని స్టాక్ అంటాం. అవి కాకుండా మనము సపరేట్గా అలగ్ చేయించుకునే వాటిని మనం ఇట్లా బ్రాండెడ్ వేరే డిఫరెంట్ బ్రాండ్ స్టాక్ ఎగ్జాస్ట్లు ఉంటాయి. సో వాటిని మనం ఎగ్జాస్ట్ అంటాం. సో అట్లా అనమాట. సో పోలీసు వాళ్ళు కూడా పట్టుకుంటారు ఆ ఎగ్జాస్ట్లు పెట్టుకున్నప్పుడు. కొంచెం జాగ్రత్తగా ఉండాలి. ఇక ఇక్కడ ఆర్పిఎం కనిపిస్తుంది కదా, సో ఈ ఆర్పిఎంని ఎక్కువ మీదికి తీసుకోవద్దు పోలీసు వాళ్ళు కనిపించినప్పుడు. అది ఒక్కటి మెయింటైన్ చేసుకుంటూ పోవాలి సైలెంట్గా. సో ఇప్పుడు నేను ఏ ఎగ్జాస్ట్ తీసుకుంటున్నాను అనేది నేను మీకు ముందే లైక్ చెప్తున్నా ఇప్పటి నుంచి ఇన్ బ్రీఫ్. సో మనం తీసుకుందాం అనుకునేది రెడ్ రోస్టర్స్. మీకు చాలామందికి తెలిసి ఉంటుంది. లైక్ ఇప్పటి వరకు ఇండియాలో ఉన్న బ్రాండ్స్ అన్నిట్లో అది కొంచెం పాపులర్ బ్రాండ్. లైక్ ఈ రెడ్ రోస్టర్ అనేది కొంచెం పాపులర్ బ్రాండ్. సో దానికోసమే వెళ్తున్నాం. దాని ప్రైస్ అరౌండ్ 20-21 పడుతుంది. సో వెళ్ళిన తర్వాత ఒకసారి అన్నీ మనతో డీటెయిల్స్ మాట్లాడేసి తీసుకుందాం. ఎగ్జాస్ట్ తీసుకొని పక్కనే ఒక షాప్ ఉంటుంది, అక్కడ ఇన్స్టాలేషన్ అవన్నీ అడుగుదాం. ఒకవేళ టైం పడుతుంది అంటే దానికి ఏమేమి అవసరం ఉంటాయో సామాను ఇన్స్టాల్ చేయడానికి అవన్నీ మనం కొనుక్కొని ఎక్స్ట్రా ఇంటికి వచ్చి కూర్చొని మనమే ఇన్స్టాల్ చేసుకున్నాం రెడ్ ఎగ్జాస్ట్. సో అదన్నట్టు. అండ్ యా, మోస్ట్లీ మీకు నా సౌండ్ క్లియర్గా వినిపిస్తుండాలా. అండ్ మంచిగా ఉంది క్వాలిటీ కూడా. ఐ లవ్డ్ ఇట్. సో యా, అదనమాట. ఇక మోటో-వ్లాగింగ్ ఇప్పటి నుంచి FitVatsav ఛానల్లో స్టార్ట్. ఆగేది లేదు మధ్యలో. సరే. సో ఇంకొకటి, మీలో ఎవరికైనా లైక్ ఇప్పుడు ఈ హెడ్ లైట్స్ ఉంటాయి కదా మన బైక్కి, ముందర లేదా లైట్ ఉంటుందో లైక్ రౌండ్ ఒక లైట్ వస్తుంది. అది నాది స్టాక్ లైట్, లైక్ బండితో వచ్చిన లైట్. అదేంటంటే నైట్ టైంలో అంత ఎక్కువ వ్యూ కనిపిస్తలేదు, లైక్ నాకు మొత్తం క్లియర్గా కనిపిస్తలేదు. అందుకని చెప్పి ముందర ఫాగ్ ల్యాంప్స్ కూడా మార్చినాం మనం. మీకు ఫాగ్ ల్యాంప్స్ కూడా ఒక వీడియో చూపించేస్తా స్క్రీన్ పైన, నైట్ వెళ్ళినది. సో అట్లా ఫాగ్ ల్యాంప్స్ కూడా మార్చేసినాం. బట్ అదేంటంటే నాకు ఇప్పుడు ఫాగ్ ల్యాంప్స్ ప్రతిసారి యూజ్ చేయాలని ఉండదు. చీకట్లో కొంచెం వియర్డ్ ఉంటుంది, అందరు చూస్తుంటారు, అటెన్షన్ సీకింగ్ అన్నట్టు అనిపిస్తుంది. సో అట్లా కాకుండా మనము నార్మల్ లైట్ ఒకటి మారుదాం అనుకుంటున్నా. మీలో ఎవరికైనా ఒకవేళ బైక్స్ పైన మన నాలెడ్జ్ ఉంటే, ఇన్ఫర్మేషన్ మన ఉంటే జస్ట్ ఒకసారి లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్. ఆ లైట్ కూడా హెడ్ లైట్ ఒకటి మంచిది ఆర్డర్ చేసేస్తాను. కామెంట్లో ఆ ప్రోడక్ట్ లింక్ ఒకటి అమెజాన్ ఏదన్నా డ్రాప్ చేసేస్తే తీసేసుకుందాం మనం. అది రిజిస్ట్రేషన్ అయ్యే వరకు వెయిట్ చేయమని చెప్పినారు. సో అట్లా వెయిట్ చేయాలి. అండ్ అంతేగా, ఏం మాట్లాడా. ఇక కొంచెం వీడియోని మళ్ళీ ఎక్కువ లెంత్ తెలుసుకోలే నేను. వెళ్ళి ఎగ్జాస్ట్ తీసుకున్న తర్వాత మాట్లాడతాయి కదా మీతో డైరెక్ట్. సో గోప్రో క్వాలిటీ అయితే నాకు నచ్చింది. మీకు ఎట్లా అనిపిస్తుందో కింద కామెంట్ చేయండి. అండ్ దీనికి కొంచెం ND ఫిల్టర్స్ కూడా తీసుకుందాం తర్వాత. దానికి మళ్ళీ అరౌండ్ 2500 అవుతుంది ఎక్స్ట్రా. సో ఆలోచించాలి. ఇక పైసలు పెడుతున్నాం కదా, కొంచెం బండికి గోప్రోలకు టూ మచ్ ఎక్స్పెన్సివ్ అయిపోతుంది. బట్ విల్ మేనేజ్. మనం బండికి క్వాలిటీకి యూట్యూబ్ కోసం ఇన్ స్పెసిఫిక్ మీకోసం నేను వీడియోస్ చేస్తున్నా కాబట్టి ఇక పైసలు అవుతున్నా కూడా
పెట్టాలా తప్పదు. ఇప్పుడు ఈ జీటీ ఏదైతే ఉందో ఇన్ స్పెసిఫిక్ జీటీ 650 కానివ్వండి, కాంటినెంటల్ 650, హంటర్, ఏదైనా మంచి బైక్స్, లేకపోతే మీరు స్ప్లెండర్ డబ్బా బండలు తీసుకున్నా కూడా వాటికి గేర్ ఉంటుంది. ఏ బైక్స్కి అయితే గేర్ సిస్టమ్ ఉంటుందో వాటికి ఏంటంటే మీరు గేర్ షిఫ్ట్ చేసేటప్పుడు, గేర్ డౌన్ షిఫ్ట్ చేసేటప్పుడు, లైక్ టూ మచ్ స్పీడ్లో ఉన్నారు, వెహికల్ని కంట్రోల్ చేసుకుంటా కిందికి వచ్చేటప్పుడు గేర్ షిఫ్టింగ్ చేయడం, గేర్ డౌన్ చేయడం, సో అది చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. బికాస్ మీరు గేర్ షిఫ్ట్ చేస్తున్నారంటే దాంతో మీ బైక్ పర్ఫార్మెన్స్ చేంజ్ అవుతుంది. సో మీరు ఒకవేళ కర్ అనుకుంటా గలీజ్గా గేర్లు డౌన్ చేసారు అనుకోండి, మీ బండి ఖరాబ్ అయిపోతుంది. ఫస్ట్ చైన్ లూజ్ అయిపోతుంది, చైన్ లూబ్, మళ్ళీ లూబ్ దానికి సపరేట్, చైన్ స్ప్రే, ఇవన్నీ మీరు జనరల్గా చేస్తూనే ఉంటారు. బట్ ఒకవేళ అవన్నీ చేసినా చేయకపోయినా కూడా మీరు గేర్ని షిఫ్ట్ చేయడం అనేది చాలా కేర్ఫుల్గా చేయాలి, ఎందుకంటే అదే ఇంపార్టెంట్ మీ బైక్ పర్ఫార్మెన్స్కి. సో మేక్ షూర్ మీరు గేర్ షిఫ్టింగ్ కూడా మంచిగా చేస్తారని, ఎందుకంటే తెలుసు కదా. చూస్తుండండి, అబ్జర్వ్ చేస్తుండండి. ఈ హ్యాండ్ ఉంది కదా, ఈ హ్యాండ్ని అబ్జర్వ్ చేస్తుండండి నేను గేర్ షిఫ్టింగ్ ఎట్లా చేస్తాను. లైక్ ఇప్పుడు మనం మంచి స్పీడ్లో ఉంటాం, లైక్ RPM 2 or 3లో ఉంటాం, ఆ టైంలో అయినా కూడా ఇట్లా డౌన్ చేసేసేయాలి. న్యూట్రల్లోకి వచ్చేసింది బండి. సో పార్కింగ్లో ఇక్కడికి వచ్చేసినాం ఆల్రెడీ. సో అట్లా ఇంజిన్ పర్ఫార్మెన్స్ ఖరాబ్ కాకుండా ఉంటుంది, బైక్ కూడా మంచి కండిషన్లో ఉంటుంది. సో ఇది మెయిన్. మీరు ఏ రైడర్ని చూసినా, నేను ఇప్పుడిప్పుడే యూట్యూబ్ స్టార్ట్ చేసిన, మన మోటో వ్లాగ్స్ అంటే మన ఫిట్నెస్ ఛానల్ ఆల్రెడీ ఉంది, బట్ ఇప్పటికైతే మనం స్టార్ట్ చేసింది మోటో వ్లాగ్స్ కదా. సో ఈ మోటో వ్లాగ్స్లో కూడా నేనేం పెద్ద ఎక్స్పర్ట్ కాదు, బండి ఇట్లా నడపండి అట్లా నడపండి అని చెప్పనీకి, బట్ జస్ట్ నేను చేస్తున్నవి, లైక్ నాకు మంచిగా అనిపిస్తున్నవి, పర్ఫార్మెన్స్ వైజ్ మంచిగా ఉంటాయి అనిపిస్తున్నాయి, నేను మీకు చెప్తున్నా. సో నేర్చుకుంటే మీకే మంచిది, అంతేగా. సో ఎగ్జాస్ట్ మారుద్దాం అనుకున్నాం కదా, ఎందుకు అనేది చెప్తాను నేను. చెప్పిన ఆల్రెడీ నేను, ఇది నా ఒపీనియన్ అని. జస్ట్ ఏంటంటే సింపుల్గా నాకు ఈ స్టాక్ ఎగ్జాస్ట్ ఏదైతే ఉందో ఈ బండికి, దానికి క్వాలిటీ అంత నచ్చలే నాకు. లైక్ ఆ సౌండ్ అని చూసారా, క్రిస్పీనెస్ లేదు, నార్మల్ స్ప్లెండర్ బండి మీద వచ్చినట్టు వస్తుంది. సో నాకు ఆ క్రిస్పీనెస్ కావాలా, ఇట్లా రేస్ చేస్తున్నప్పుడు, RPM రేస్ చేస్తున్నప్పుడు ఆ ఎగ్జాస్ట్ సౌండ్, దాని మీద మనకు బండి నడపడం అనేది ఒకటి వస్తుంది. సో నాకు నచ్చలే అది, అట్లా అని చెప్పి మనం ఎగ్జాస్ట్ మారుస్తున్నాం. రెడ్ రోస్టర్స్ తెలుసు కదా, రెడ్ రోస్టర్స్. సో రెడ్ రోస్టర్ మార్చిన తర్వాత సౌండ్ డిఫరెంట్ ఉంటుంది, మనకు కూడా మంచి ఫీల్ వస్తుంది, లైక్ బైక్ నడుపుతున్నప్పుడు ఒక కాన్ఫిడెన్స్ వస్తుంది ఆ సౌండ్ తోటి. సో అట్లా అని చెప్పి, అండ్ ఆల్సో ఈ బార్ అండ్ ఈ సైడ్ మిరర్స్ ఉన్నాయి కదా, ఇవి మార్చి బార్ అండ్ మిరర్స్ ఆర్డర్ చేసినాం, అవి రేపు వచ్చేస్తాయి. సో రేపు బార్ అండ్ మిరర్స్ కూడా ఫిట్ చేసుకోవడం. బండిది క్యాఫే రేసర్, ప్రాపర్ క్యాఫే రేసర్ లుక్ వస్తుంది మన బైక్కి అనమాట. ఇంకా అష్రఫ్ వెళ్ళిన తర్వాత మెల్లగా ఒక మేబీ ఒక 10-15 రోజుల తర్వాత సీట్ కూడా చేంజ్ చేద్దాం, సింగిల్ సీట్ వేయించేస్తా. సింగిల్ సీట్ వేసి సీట్ కౌల్ పెట్టుకుందాం. బికాజ్ నాకు ఒక్కనే ట్రావెల్ చేస్తాను, నేను వెనకాల ఎవరిని కూర్చోబెట్టుకోను మోస్ట్లీ. మీకు బండి ఏంటంటే ఇట్లా నేను నార్మల్గా కొంచెం పంపినా కూడా మీకు టూ మచ్ పంపినట్టు ఇట్లా కనిపిస్తుంటుంది. సో నేను ఈ ఛానల్లో మోటో వ్లాగింగ్ స్టార్ట్ చేయడానికి రీజన్ ఏంటంటే సెల్ఫ్ ప్రయోగాలు, నా మీద నేను ప్రయోగాలు చేసుకుంటున్నాను. లైక్ నా ఛానల్లో మోటో వ్లాగ్స్ పెడతా ఇప్పటి నుంచి. మోటో అంటే జస్ట్ బైక్స్ గురించే కాదు కంప్లీట్గా, ఎందుకంటే నాకు బైక్స్ గురించి అసలు నాలెడ్జ్ లేదు. టు బి వెరీ హానెస్ట్, నాకు బైక్ల గురించి ఇంత కూడా నాలెడ్జ్ లేదు. బట్ తెలిసినంత వరకు, నేర్చుకున్నంత వరకు నేను మీకు చెప్తా ఉంటాను ముందల బైక్స్ గురించి, ఎగ్జాస్ట్ల గురించి ప్రతి ఒక్కటి చెప్తుంటాను. ఎట్లా ఉంటుంది, ఇంజిన్ బ్రేకింగ్ ఎట్లా చేస్తారు, ఏంది, ప్రతి ఒక్కటి నేను నేర్చుకున్నంత వరకు మీకు అన్నీ ఎక్స్ప్లెయిన్ చేస్తా. దాంతోపాటు మన ఛానల్ మెయిన్ గోల్ అయితే ఫిట్నెసే, కాబట్టి ఛానల్ మోస్ట్లీ మొత్తం ఫిట్నెస్ గురించే ఉంటుంది. ఇప్పుడు నేను ఇట్లా బైక్ పైన వెళ్తున్నప్పుడు ఫిట్నెస్ గురించి కూడా మాట్లాడతా. సో మీకు ఏంటంటే ఈ ఛానల్లో 2 ఎక్స్పీరియన్సెస్ అవుతాయి. మోటో ఫిట్నెస్ అంటే మోటో ప్లస్ ఫిట్నెస్, బైక్ ప్లస్ ఫిట్నెస్. బైక్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తా, ఫిట్నెస్ గురించి మాట్లాడదాం, జిమ్లో పోయి వర్కౌట్ కూడా చేస్తా, డైట్ గురించి ఎక్స్ప్లెయిన్ చేస్తా, డైట్ ప్లాన్ వీడియోలు చేస్తా, ఫ్యాట్ లాస్ చేస్తా, అన్నీ చేస్తా. ఫ్యాట్ లాస్ సిరీస్ కూడా స్టార్ట్ చేస్తున్నా, అది కూడా ట్రావెల్ సిరీస్. సో ట్రావెల్ చేస్తున్నప్పుడు కూడా నేను డైట్ని ఎట్లా మెయింటైన్ చేస్తా, ఫ్యాట్ లాస్ చేస్తున్నప్పుడు ఎట్లా జిమ్స్ మేనేజ్ చేస్తా, శ్రీశైలం పోయినా ఎక్కడ వేరే స్టేట్కి వెళ్ళినా ఎట్లా మేనేజ్ చేస్తా అనేది ప్రతి ఒక్కటి నేను మీకు చూపిస్తా వెరీ ఫ్లెక్సిబుల్గా. సో ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకొని వాళ్ళు పోయి సబ్స్క్రైబ్ చేసుకోండి, ఎందుకంటే యూ విల్ మిస్ లాట్ ఆఫ్ కంటెంట్, చాలా మిస్ అవుతారు మీరు కంటెంట్ని. చెప్తున్నా కదా, ముందుంది ముసలోళ్ళ పండుగ అంతే. ఆల్మోస్ట్ వచ్చేసినాం. ఇప్పుడే ప్యారడైజ్ నుంచి రైడ్ తీసుకున్నాం, ఇక్కడ నుంచి కొంచెం ముందల లైక్ ఒక 10-15 నిమిషాలు పడుతుంది ఇంకా. సో వెళ్దాం, వెళ్ళి షాప్ కూడా కనిపిస్తా, ఎగ్జాస్ట్ పర్చేస్ చేద్దాం, సౌండ్ మార్చేద్దాం. లెట్స్ గో.
సో ఇంకోటి నేను ఇంకేం చెప్తున్నా అంటే, మీరు బండి ఇట్లా ఎక్కడైనా కూడా లైక్ ఎక్కడైనా ఇట్లా చప్రిగాల లేక లెఫ్ట్ రైట్ కొడతారు కదా గలీలల్లా, అట్లా కొట్టినా కూడా మీరు ఏం చేస్తారంటే ప్రతి చోట మేక్ షూర్ మీరు ఇండికేటర్స్ వేసుకోవాలా. రైట్ పోతున్నారా లెఫ్ట్ పోతున్నారా దాంతో సంబంధం లేదు మీకు, కానీ ఖచ్చితంగా ఇండికేటర్ అనేది వేయాలా. ఎందుకంటే ఎవరు ఎటు నుంచి వస్తాడో తెలియదు, చప్రిగాళ్ళు వస్తుంటారు చూసిరా. అంకుల్ చప్రి కాదు, బట్ అట్లా కట్టు కొట్టుకుంటూ వెళ్ళిపోతున్నాడు. కొంచెం చూసుకుంటూ వెళ్ళండి అంతే, మైండ్ఫుల్గా అంతే. సో వచ్చేసినాం, ఇంకొక 1 minute ఇడికంచి లదాఖ్ అటు ఇటు ట్రిప్పులు వేసినప్పుడు ఇట్లా కనిపిస్తాయి. నేను ఇంకోటి ఏమనుకుంటున్నా అంటే ఈ వీడియోస్లో లైక్ కంప్లీట్గా ఫిట్నెస్కి డెడికేట్ చేసిన వీడియోస్ కొన్ని, అండ్ మన బైకింగ్కి సంబంధించిన వీడియోస్ సపరేట్, రెండు దీనిలోనే పోస్ట్ చేస్తా. దేనికి దానికి మీరు అర్థం చేసుకోవాలి ఇక చూసేటోళ్ళు, రెగ్యులర్గా వ్యూవర్స్ ఉంటారు కదా చూసేటోళ్ళు, వాళ్ళు అర్థం చేసుకోవాల్సింది ఏంటంటే నేను ఫిట్నెస్ అండ్ మోటో వీడియోస్ రెండూ చేస్తా. సో ఒకవేళ ఏదైనా వీడియోలో కంప్లీట్గా బైక్స్ గురించి మాట్లాడుతున్నాను, ఓన్లీ బైకింగ్ గురించి ఉంది అంటే అర్థం చేసుకోవడానికి ప్రయత్నించండి, వీడియోస్ చూడండి. ద మెయిన్ థింగ్ ఈజ్ మీరు ఎంజాయ్ చేస్తున్నారా లేదా వీడియోస్ని అనేదే ఇంపార్టెంట్ నాకు. సో యా వచ్చేసినాం, పక్కనే షాపు. సో వెళ్దాం, రెడ్ రోస్టర్ అడుగుదాం, తీసుకుందాం. సో వచ్చేసినాం మొత్తానికైతే. ఇది షాపు లలిత్ ఆటోమొబైల్స్. సో మొత్తం సికింద్రాబాద్లో కోంపల్లిలో ఇది ఒక్కటే మంచి షాప్ అనమాట, ఏడలేవు. సో ఇది మన బైక్ ఎగ్జాస్ట్ ఒకటి మార్పించేద్దాం. నేను నార్మల్గా యూట్యూబ్లో చూసిన మస్తు వీడియోస్లో ఏంటంటే లైక్ ఈజీగా మనము ఈ ఎగ్జాస్ట్ మార్చేయచ్చు, వాళ్ళే మార్చేస్తారు అన్నట్టుండే. బట్ ఎట్లా అవుతుందో తెలియదు, ఒకసారి కనుక్కుందాం. దీనికి ఏమైనా ఎక్స్ట్రా స్పేర్ పార్ట్స్ అవి ఏమైనా తీసుకునేది ఉంటే తీసుకొని అటు నుంచి అటు ఇంటికి పోయి ఇంకా మార్చేదేం కూడా ఏమన్నా. దీన్ని ఏమంటారు అంటే నార్మల్గా ఎగ్జాస్ట్ మారిస్తే పర్ఫార్మెన్స్ తగ్గుతుంది అది ఇది అంటారు, కానీ మనకు గంట కూడా ఫరక్ పడదు. సో ఇది కొంచెం లైట్ వెయిట్ ఉంది దానికన్నా. రెడ్ రోస్టర్స్ ఇది విత్ డీవీ కిల్లర్స్ వస్తాయి, రెండు ఉంటాయి మొత్తం, ఇదొకటి. సో ఈ రెండు ఎగ్జాస్ట్లు. దీని ప్రైస్ మనకి అరౌండ్ 21 పడుతుంది. సో అంటే ఆన్లైన్ ఎంత ఉండే, మరి ఇక్కడ ఎంత ఉందో తెలియదు, చూద్దాం. ఇదే ఓకే. సో గైస్ మొత్తానికి అయితే ఎగ్జాస్ట్ ఫిట్టింగ్ అయిపోయింది. ఇది మన రెడ్ రోస్టర్స్, ఇవి రెండు. సో దీని సౌండ్ టెస్ట్ చేపిస్తాం మీకు ఒకసారి. మిర్రర్స్ పైనకే పెట్టు, ఊపర్ రద్దు. సో మీకు ఒకసారి సౌండ్ చూపిస్తా బండిది. రేజే చెప్పినప్పుడు చూడరి సౌండ్ చెయ్యి. ఇది మీకు దీనిలో క్లియర్ వినిపిస్తుందో లేదు తెలియదు, బట్ సౌండ్ మాత్రం క్రిస్ప్ ఉంది. క్రిస్ప్ అంటే గుద్దవాళ్ళు ఉంది సౌండ్. బార్ అండ్ మిర్రర్స్ కూడా వేపిస్తున్నాం. మిర్రర్స్ ఆడున్నాయి, అవి ఫిట్ చేస్తాడు. అయిపోయిన తర్వాత ఇంకా డైరెక్ట్ బండి స్టార్ట్ చేసిన తర్వాత మాట్లాడతాం మీతోటి. సో గైస్ బార్ అండ్ మిర్రర్స్ కూడా అయిపోయినాయి. ఇప్పుడు ఒకసారి బండి స్టార్ట్ చేద్దాం. సో గైస్ ఫైనలీ రెడ్ రోస్టర్స్ ఇన్స్టాల్డ్. సో ఏంటంటే ఇప్పుడు పోలీసు వాళ్ళ దగ్గర కొంచెం జాగ్రత్త ఉండాలి మనం. డేంజర్ సౌండ్ గుద్దాలు వస్తుంది. ఫైనల్గా చెప్దాం అనుకుంటున్నా అదేంటంటే నేనేం డ్రైవింగ్ ఎక్స్పర్ట్ని కాదు, అట్లనే పెద్ద రైడర్ని కూడా కాదు. జస్ట్ నాకు తెలిసినంత వరకు నేను ఏమేమి నేర్చుకుంటున్నానో ఈ బైక్ నడుపుతున్నప్పుడు ఈ గ్యాప్లో ఏమేమి నేర్చుకుంటున్నానో ఏమేమి చూస్తున్నానో అవి మాత్రమే నేను మీకు ఎక్స్ప్లెయిన్ చేస్తున్నా. అండ్ ఆల్సో ఇంకోటి ఏంటంటే నేను చెప్పేది మొత్తం మీకు అర్థం అవుతుందా లేదా అనే దానిపైనే ఉంటుంది. అండ్ మీరు ఏ డబ్బా బండి యూజ్ చేస్తున్నా కూడా ఇవన్నీ టెక్నిక్స్ యూజ్ చేయొచ్చు, ఇవన్నీ యూజ్ చేయొచ్చు. మీరు ప్రతి ఒక్కటి చెప్తుంటేనే నేను నేర్చుకుంటా కాబట్టి ప్లీజ్ కింద కామెంట్ చేయండి, దాని త్రూ నేను నేర్చుకొని
మీకు కొత్త కొత్త టాపిక్స్ పైన మాట్లాడడానికి ట్రై చేస్తా, కొత్త టాపిక్స్ మీద మాట్లాడడానికి ట్రై చేస్తా. బట్ మీకు ఏమైనా తెలిసినవి ఉంటే ప్లీజ్ కింద కామెంట్ చేయండి. నేను ఏమైనా తప్పులు చెప్తుంటే అట్లా కాదు బ్రో, ఇట్లా నువ్వు ఇట్లా తప్పు చెప్తున్నావు అంటే నేను దాని నుంచి నేర్చుకొని కరెక్ట్ చేసుకుంటా. ఫైనల్ వచ్చేసినాం మొత్తానికైతే. పెట్టేసే లోపల సౌండ్ చూపించాలి ఒకసారి. సో గైస్, ఇది మన బండి అండ్ ఇది ఎగ్జాస్ట్ రెడ్ రోస్టర్ స్టెయిన్లెస్ స్టీల్. ఒకసారి ఆన్ చేయి, ఒకసారి చూడరు సౌండ్. ఫస్ట్ ఇది ఆన్ చేయి. లేదా సౌండ్ చూడరు, మెల్లగా రైజ్ చేయి. డేంజర్ సౌండ్ వస్తుంది. సో చూసారుగా, అది మన బండి సౌండ్. ఎట్లా ఉంది సౌండ్? స్టాక్ లేకనే ఉందా? సౌండ్ మాత్రం అసలు క్రేజీ ఉంది. పాప్స్ అండ్ మ్యాంగ్స్ గట్టిగా వస్తున్నాయి. అండ్ పోలీసు వాళ్ళు కనిపించినప్పుడు కొంచెం జాగ్రత్తగా నడపాలి అంతే. మిగతా అంతా బండి మస్తు ఉంది. సెట్ మిర్రర్స్ కూడా సెట్ అయిపోయినాయి, ఆల్ సెట్. సో దట్స్ ఇట్ ఫర్ ద వీడియో. కలుద్దాం నెక్స్ట్ వీడియోలో. నమస్తే.